ބައެއް ކަހަލަ ކަންތައްތައް ހުރޭ ދެއްތޯ؟ ކޮންމެސް މީހަކު ކޮންމެސް ހިސާބަކުން ސުވާލެއް ކޮށް ނުލާހާ ހިނދެއްގަ އަޅުގަނޑުމެންގެ ސަމާލުކަމަށް ނާންނަ ކަންތައްތައް. ވަރަށް ގިނަ ކަންތައް ހުންނާނެ ގޮތަށް. މީހަކު ސުވާލެއް ކޮށްލީމަ ބައެއް ފަހަރު ހިތަށް އަރާނެ، އޭ، ރަނގަޅު ވާހަކައެކޭ ބުނީ. ކީއްވެގެންބާއޭ އެހެން އެވަނީ؟ ނުވަތަ ކީއްވެގެންބާއޭ މިހެން ނުވަނީ؟ މިއަދު ތިބޭފުޅުން އަޅުގަނޑު މި ކޮށްލަނީ އެކަހަލަ ސުވާލެއް. ހުރިހާ ބޭފުޅުން މި ސުވާލުގެ ޖަވާބު އަމިއްލަފުޅަށް ހޯއްދަވާލެއްވުން ރަނގަޅުވާނެ. އަދި އަޅުގަނޑު މިއަދު މި ސުވާލެއް މި ކުރިމަތި ކުރަނީ ގިލިގިލި ކޮއްޓުމާ ހީލި ކެރުވުމާ ގުޅޭ ކަހަލަ ސުވާލެއް. އަދި ހަމަ ހިނިއަންނަ ޒާތުގެ ސުވާލަކަށް މި ސުވާލު ވާނެ ދެއްތޯ؟ އަދި ގިލިގިލި ކޮއްޓުމަކީ ނުވަތަ ހީލި ކެރުވުމަކީ އާދަޔާ ޚިލާފު ކަމެއް. އަޅުގަނޑު ގާތު ރައްޓެއްސަކު ބުނި ކޮންމެސް މީހަކު ތިމަންނަ ދޮށީމެ އަތުން ވަރަށް ދުރުގަ މީހުން ހުރެފަ އިޝާރާތް ކޮށްލީމަ ހީލި ކަރުވައިގެން ގޮސް ވެއްޓޭ ވަރު މީހަކު ވެސް. އަދި ހަމަ އެކަހަލަ ކަމެއް ހީލި ކެރުވުމަކީ ދެއްތޯ؟ އެނީވޭސް، އޭނު އަޅުގަނޑުގެ ސުވާލަކީ، އަމިއްލައަށް ގިލިގިލި ކޮއްޓީމަ، ހީލި ހުންނަ ތަންތާގަ އަމިއްލައަށް އަޅުގަނޑުމެން އަމިއްލަ ހަށިގަނޑުގަ ކޮއްޓީމަ ކީއްވެގެން ހެއްޔޭ ހީލި ނުކަރުވަނީ؟ ކީއްވެ ހެއްޔޭ ނުހެވެނީ؟ ނުވަތަ ހިނި ނާންނަނީ؟ އާދެ، އަޅުގަނޑު ދަންނަވާނީ މިވެސް ހަމަ ޢިލްމީ ސުވާލެކޭ. ޖަވާބު ހިންގަވާ ބަލާލަމާ ދެއްތޯ؟ އަހަރެމެންގެ ހަށިގަނޑުގެ އެކި ހިސާބުތަކަކީ އެތަންތަނުގަ ވަރަށް ފަސޭހައިން ހީލި ހުންނަ ތަންތަން. މިއިން ތަނެއްގަ އެހެން މީހަކު އަތްލާ ކޮއްޓާލާފިނަމަ، ނުވަތަ ގިލިގިލި ކޮއްޓާލާފިނަމަ، އަހަރެމެންނަށް ހެވޭ ގޮތްވޭ. އަހަރެމެންގެ ގައިގަ ދެފަރާތުން ހިފާ އޮޅުލައިގަނެ ހަށިގަނޑުގެ ދެ އަރިމަތީގަ ކޮއްޓަން ފަށާފިނަމަ، އެ އަންނަ ހީލިގަނޑާއެކު ވަރަށް ގިނަ ފަހަރަށް ހިނިގަނޑު ފަޅައިގެން ގޮސް ބޭއިޚްތިޔާރުގަ ރޮވޭ ހިސާބަށް ވެސް ދޭ. މިގޮތަށް އެހެން މީހަކު އަހަރެމެންގެ ގައިގަ ގިލިގިލި ކޮއްޓަން ފެށުމުން އަންނަ ހީއްޔަކީ އޭގެ ޒާތުގަ އަހަރެމެންގެ ހަށިގަނޑުގެ ފިތުރީ ނިޒާމްގަ އަށަގެންފާވާ އިހުސާސެއް. އެހެން އެއްޗެއްގެ ބީހިލުމަށް ސަމާލުވެ ރައްކާތެރިވުމަށް އަހަރެމެންގެ ހަށިގަނޑުގެ ފިތުރީ ނިޒާމުން ދޭ ބޭއިޚްތިޔާރީ ރައްދެއް. ސައިންސްވެރިންގެ ހޯދުންތަކުން ދައްކާ ގޮތުގަ މިގޮތަށް ހަށިގަނޑުން ދޭ ރައްދުގެ ސަބަބުން އަހަރެމެންގެ ހަށިގަނޑު ތެޅިގަނެ އަދި ބައެއް ފަހަރު ބޭއިޚްތިޔާރުގަ ނަމަވެސް އަހަރެމެންނަށް ހާސްކަން ކުރިމަތިވޭ. ގިނަ ފަހަރު މިފަދަ ހާސްކަމެއް ކުރިމަތިވި ނަމަވެސް، ހޯދުންތަކުން ދައްކާ ގޮތުގަ މިފަދަ ރައްދަކީ ހަގީގަތުގަ އަހަރެމެންގެ ހަށިގަނޑުގެ ބޭރު ހަންގަނޑުގަ ޖެހޭ ލޮލަށް ނުފެންނަ ވަރުގެ ކުދި ޖަރާސީމާ އަދި ބައެއް ފަހަރު އަހަރެމެން ވަކި ކަމެއްގަ ޝާމިލުވެ ގެއްލިފަ އިންނަ ވަގުތެއްގަ ހަށިގަނޑަށް އަރާ ބީހިލާ އެކި ކަހަލަ ފިރުކޭ އަދި ކުދި ސުއިއްޕާ އެހެނިހެން އެއްޗިހިން ސަލާމަތްވުމަށް ހަށިގަނޑުގެ ފިތުރަތުގައިވާ ދިފާޢީ ނިޒާމުން ދޭ ވަރަށް ރައްކާތެރި ރައްދެއް. އެހެން މީހަކު އަހަރެމެންގެ ގައިގަ ގިލިގިލި ކޮއްޓާލުމުން އަންނަ ހީއްޔަކީ ވެސް މި ބުނެވުނު ފަދަ ބޭއިޚްތިޔާރީ ރައްދުގެ ތެރޭގަ ހިމެނޭ ބައެއް. އަދި މިގޮތަށް އެހެން މީހަކު އަހަރެމެންގެ ހަށިގަނޑުގަ ކޮއްޓާލާފިނަމަ، ބައެއްފަހަރު އަހަރެމެންގެ ހަށިގަނޑަށް ހީލި އަރާ އެ ތެޅިގަންނަ ތެޅުމުގަ އެ އަންނަ ހިނިގަނޑު ކޮންޓްރޯލް ނުކުރެވި ހާސްވެ ގިނަ ފަހަރު އަހަރެމެންނަށް އުނދަގޫވާ ހިސާބަށް ވެސް ދޭ. އަދި ބައެއް ފަހަރު މީހަކު ތިމާ ގިލިގިލި ކޮއްޓާލަން އުޅޭކަން އެނގޭ އެނގުމުން ވެސް މިފަދަ ހާސްކަމެއް ހަށިގަނޑަށް ވެރިވެ ބޭއިޚްތިޔާރުގަ ހެވޭތަން ވެސް އާދޭ. މިފަދަ ހާލަތްތަކުގަ ހަށިގަނޑުގަ ކޮންމެހެން އަތް ނުލިޔަސް ހިނިގަނޑު ދެމިހުރޭ. އެހެންކަމުން މިހިސާބުން އުފެދޭ ސުވާލަކީ، އެހެން މީހުން އަހަރެމެންގެ ހަށިގަނޑުގަ ގިލިގިލި ކޮއްޓާލުމުން އެ ހެވޭ ގޮތަށް އަހަރެމެން އަމިއްލައަށް އަހަރެމެންގެ ހަށިގަނޑުގަ ކޮއްޓާލާފިނަމަ، އަދި ކޮއްޓާ ހިސާބަކީ ގިލިގިލި ހުންނަ ނުވަތަ އަންނަ ހިސާބެއްކަމުގަ ވީނަމަވެސް އަހަރެމެންނަށް ނުހެވެނީ ކީއްވެ ބާވައޭ؟ މިކަމުގެ ހުރިހާ ހަގީގަތެއް މިހާތަނަށް އަދި ހޯދިފާ ނެތްނަމަވެސް، މިހާތަނަށް ހޯދިފާވާ ހަގީގަތްތަކުން ދައްކާ ގޮތުގަ މިކަން ވެސް ގުޅިފާވަނީ އަހަރެމެންގެ ސިކުނޑީގެ މަސައްކަތާ. ދިރާސާތަކުން ދައްކާ ގޮތުގަ އަހަރެމެންގެ ހަށިގަނޑުގެ ވަކި ތަނެއް ހަރަކާތް ކުރާއިރު، ނުވަތަ އަހަރެމެން ވަކި ކަމެއް ކުރާ ހިނދު، އެ ކުރާ ހަރަކާތަކުން ނުވަތަ ކަމަކުން ކުރާނީ ކޮން އިހުސާސެއްތޯ ދެނެގަތުމުގެ ޤާބިލްކަމަށް ސިކުނޑި ވަނީ ތަމްރީނުވެފަ. ވަރަށް ގިނަ ފަހަރު އަހަރެމެންގެ ހަށިގަނޑުގެ އެކި ހަރަކާތްތަކުން އުފައްދާ ތަފާތު އިހުސާސްތައް އަހަރެމެންގެ ސިކުނޑިއަށް ފޯރި ނަމަވެސް، އެކަން ހިނގަނީ އަހަރެމެންގެ ބޭއިޚްތިޔާރުގަ. ނުވަތަ ހަމަހޭވެރިކަމުގެ ބޭރުން ހިނގާ ކަމެއްގެ ތެރެއިން އެކަންކަމަށް މާބޮޑު ސަމާލުކަމެއް ނުދީ ހުއްޓަ. މިސާލަކަށް، ވާހަކަ ދައްކާއިރު، ވާހަކަ ދެއްކުމުގަ ބޭނުންކުރެވޭ ހަށިގަނޑުގެ އެކި ގުނަވަންތަކަށް ޚާއްޞަކޮށް، ވޯކަލް ކޯޑުގެ މަސައްކަތަށް އަހަރެމެން ވާހަކަ ދައްކަމުން ދާހިނދު ސަމާލުކަމެއް ނުދެމު. އެކަމަކު، ވާހަކަ ބަރާބަރަށް ކުރިއަށްދޭ. ވާހަކަ ދައްކަމުން ދާއިރު، މި ގުނަވަންތަކުގެ މަސައްކަތަށް ފޯކަސްކޮށް ސަމާލުކަން ދީފިނަމަ، ވާހަކަ މެދުކެނޑޭނެ. ތިމާ އަމިއްލައަށް ގިލިގިލި ކޮއްޓަން އުޅޭ ވަގުތުގަވެސް ކަންތައް ވަނީ މިކަހަލަ ގޮތަކަށް. އަމިއްލަ އަތުން ހަށިގަނޑުގެ ވަކި ހިސާބެއްގަ ކޮއްޓާލަން ނުވަތަ ގިލިގިލި ކޮއްޓާލަން އުޅޭއިރަށް، ސިކުނޑިން އަތުގެ މި ބީހިލުން ދުރާލާ އަންދާޒާކޮށް، އެ ހަރަކާތަށް ތައްޔާރުވޭ. އަދި މި ބީހިލުމުން އަރާފާނެ ހިއްޔާ، އުފައްދަފާނެ ނުތަނަވަސްކަމާ ހާސްކަމުގެ އިހުސާސްތަކުން މީހާ އެކަހެރިކޮށްލަން ނުވަތަ ސަލާމަތްވުމަށް ސިކުނޑި މަސައްކަތްކޮށް، އެކަމަށް ރައްދުދޭ. މި ރައްދަކީ އެހެން މީހަކު ގިލިގިލި ކޮއްޓާލުމުން އެދޭ ރައްދާ ޚިލާފު ރައްދެއް. މިއީ އަމިއްލަ އިޚްތިޔާރުގެ ތެރެއިން ނުވަތަ ހަމަހޭވެރިކަމުގެ ތެރެއިން ހިނގާ ހަރަކާތެއް. އެހެންކަމުން އަހަރެމެންނަށް ހިނި ނައިސް ނުހުރެވެނީ. ޔުނިވަރސިޓީ އޮފް ކޮލެޖް ލަންޑަންގަ މަސައްކަތްކުރާ ސައިންސްވެރިންތަކެއްގެ ހޯދުންތަކުން ދެއްކި ގޮތުގަ، އަމިއްލައަށް ގިލިގިލި ކޮއްޓަން އުޅޭއިރު، ހަށިގަނޑަށް ހީލި އެރުވިޔަ ނުދީ ނުހެވޭ ގޮތް ހަދާ ދިނުމުގަ އެންމެ މުހިއްމު ދައުރެއް އަދާކުރާ ސިކުނޑީގެ ސަރަހައްދަކީ ސެރެބެލަމް އޭ ކިޔުނު ސިކުނޑީގެ ސަރަހައްދެއް. މިއީ ބޮލުގެ ނާށިގަނޑުގެ ފުއްކިބަޔާ ދިމާލުން ނުވަތަ ކަނދުރާގެ މަތިން ބޮލުގެ އެތެރޭގައިވާ ސިކުނޑީގެ ސަރަހައްދެއް. ސިކުނޑީގެ މި ސަރަހައްދުގެ މައިގަނޑު މަސައްކަތަކީ ހަށިގަނޑުގެ އެކި ހަރަކާތްތައް މޮނިޓަ ކުރުމާ ކޮންޓްރޯލް ކުރުން. އަހަރެމެން ގަސްތުގަ ކުރާ ހަރަކާތާ ގަސްތުން ބޭރުގަ ކުރާ ހަރަކާތުން އުފައްދާ އިޙްސާސްތަކުގެ ފަރަގު ދެނެގަންނަނީވެސް ސިކުނޑީގެ މި ސަރަހައްދުން. އަހަރެމެން އަހަރެމެންގެ ހަށިގަނޑުގަ އަތްލައިފިނަމަ، އަތްލީ ބޭއިޚްތިޔާރުގަ ކަމުގަ ވީނަމަވެސް، އެ އަތްލުމަކުން ނުކުންނާނެ ނަތީޖާ ނުވަތަ އިޙްސާސް ސިކުނޑީގެ މިހިސާބުން މާ ދުރާލާ ދަނެގަނޭ. އެހެންކަމުން އަމިއްލައަށް ގިލިގިލި ކޮށްޓަން ގަސްތުކޮށް، ގައިގަ އަތްލިޔަސް ނުވަތަ އެހެން ބޭނުމެއްގަ ވިޔަސް، ގިލިގިލި ހުންނަ ހިސާބެއްގަ އަމިއްލައަށް ކޮށްޓާލައިފިނަމަ، ނުވަތަ ބީހިލައިފިނަމަ، އެކަމުން ނުކުންނާނެ ނަތީޖާ ސިކުނޑިއަށް ދުރާލާ އަންދާޒާ ކުރެވޭތީ، އެހެން މީހުން އަތްލާ ފަހަރު އެވާގޮތަށް ކަންތައް ނުވަނީ. އެހެން ގޮތަކަށް ބުނާނަމަ، ހިނި ނައިސް ނުހުރެވެނީ. މިކަމުގެ ބޭނުމަކީ އެވާ އުނދަގޫތަކުން ހަށިގަނޑު ސަލާމަތްކުރުން. މިގޮތަށް ކަންތައް ނުހިނގާނަމަ، އަމިއްލަ އަތުން ހަށިގަނޑުގަ އަތްލާ ކޮންމެ ފަހަރަކު ހެވި މަރުވާ ވަރަށް މީހާ ތެޅިގަންނާނެ. ހަމަ ޔަގީނުންވެސް މިއީކީ އެހާ ފަސޭހަ ތަޖުރިބާއަކަށް ނުވާނެ. މިސާލަކަށް ހޯދުންތަކުން ދައްކާގޮތުގަ ނަފްސާނީ ބައްޔެއް ކަމުގަވާ ސްކިޒޯފްރީނާ ނުވަތަ ދިވެހިންގެ ތެރޭގަ އާއްމުކޮށް މިބުނާ ދުނިޔެއިން މޮޔަވެ، ގިނަ މީހުންނަށް ނުކުރެވޭ ބައެއްކަހަލަ ތަޖުރިބާތަކާ އަދި ހިއްސުތަކުގެ މަސައްކަތުގެ ފުށުއެރުމަށް އަންނަ ބަދަލުތަކާ ގުޅިގެން އެ ކުރެވޭ ތަޖުރިބާތައް ތަފާތުކޮށް ކުރެވޭ މިފަދަ މީސްމީހުންގެ ބައެއް މީހުންނަށް އެމީހުން އަމިއްލައަށް ގައިގަ އަތްލުމުން ހީލި އައިސް ހެވޭ ގޮތްވޭ. މިފަދަ މީހުންނަށް ގަބޫލު ކުރެވެނީ މިގޮތަށް އެ ހެވޭ ހެވުމަކީ އެހެން މީހަކު އެމީހުންގެ ގައިގަ ގިލިގިލި ކޮށްޓާލުމުން ހެވޭ ހެވުމެއް ކަމުގަ. އިސްލާމީ ޤައުމެއްގަ އަޅުގަނޑުމެން މިހެން އުޅޭއިރު، އަޅުގަނޑުމެންގެ ކަންފަތުގަ ޖެހޭ މެދުކެނޑުމެއް ނެތި ކޮންމެ ދުވަހަކު އެތައް ފަހަރަކު ޖެހޭ އެންމެ ހިތްގައިމު އެންމެ މޫރިތި އެއް އަޑަކަށް ވާނެ އަޅުގަނޑު ހިތުން ނަމާދަށް ގޮވާލެވޭ އަޑު. އަދި ބަންގީގެ އަޑު. އިސްލާމީ މަރުކަޒު ކައިރިން ދަތުރުކުރާ ބޭފުޅުން ބައެއް ފަހަރު އަޅުގަނޑަށް ހަމަ ފެނިފައި އެބަހުރި ބަންގީގެ އަޑު އިވޭ ބައެއް ވަގުތުތަކުގަ ކުޑަކޮށް މިހެން އެނބުރި އިސްލާމީ މަރުކަޒާ ދިމާއަށް ބައްލަވާތަން. އަދި ސުވާލު މާކެއް ހިތުގަ އަޅުގަނޑު ހިތުން ހަމަ އުފެދޭ ކަހަލަ ގޮތެއް ދިމާވެގެން އެހެން އެ ވަނީ. އަދި ތީގެ ތެރެއިން ބައެއް ބޭފުޅުން އެނގިވަޑައިގަންނަވާ އަޅުގަނޑު މި ދަންނަވަނީ ކޮން ވާހަކައެއްކަން. އެއީ ތަންކޮޅެއް ކުޑަ ކުއްޖެއްގެ އަޑުން ބަންގި ގޮވާ އަޑު އިވޭތީ މިވަނީ ކިހިނެއްބާއޭ، މި ހަމަ ކުޑަ ކުއްޖެއްބާއޭ ނޫނީވިއްޔާ ކުޑަ އަޑެއް އޮންނަ މީހެއްބާއޭ. އަޅުގަނޑު ހިތަށް އެރީ މިކަހަލަ ސުވާލު މާކެއްގެ ތެރޭގަހެން. އެހެންނަމަވެސް ދަންނަވަންތޯ އިސްލާމީ މަރުކަޒަށް އަރާވަޑައިގަންނަވާ ބޭފުޅުން އެނގިވަޑައިގަންނަވާނެ. އަދި މާލޭގެ އެހެން މިސްކިތަކަށް ވެސް ގަވާއިދުން ވަޑައިގަންނަވާ ބޭފުޅުން އެނގިވަޑައިގަންނަވާނެ ހަމަ ކުޑަ ކުއްޖެއްގެ އަޑުކަން އެއީ. އަދި އަޅުގަނޑުމެންގެ މިއަދުގެ މެހުމާނަކީ ދާލުއަތޮޅު މީދުއަށް އުފަން ސުލްޠާން މުޙައްމަދު ލަތީފް، އިސްލާމީ މަރުކަޒުގަ ބަންގި ގޮވާ އަޑު އަޅުގަނޑުމެންނަށް އެ އިވޭ ހިތްގައިމު އަޑުގެ ވެރިޔާ، އަލް މަދްރަސަތުލް ޢަރަބިއްޔަތުލް އިސްލާމިއްޔާގެ ގްރޭޑް 9ގަ ތަޢުލީމު ޙާޞިލު ކުރަމުންދާ ދަރިވަރެއް. އަޅުގަނޑުމެންގެ ޕްރޮގްރާމަށް ވަގުތުކޮޅެއް ދިނީތީ ސުލްޠާން ވަރަށް އުފާވެއްޖެ. މަރުޙަބާ. ކޮބާ ކިހިނެއް ހާލު؟ ރަނގަޅު. ސުލްޠާން، މި ދާލުއަތޮޅު މީދޫ ކުއްޖެއް ތީ ދޯ؟ ކިހާ ދުވަހެއް ވެއްޖެ މާލޭގަ އުޅޭތާ؟ މާލޭގަ އުޅޭތާ މިހާރު 13 ވަރަކަށް އަހަރު ވެދާނެ. އަދި އުމުރުން ވެސް ނޭނގެ 13 އަހަރު ވީކަމެއް. އަޅުގަނޑު އުމުރުން 15 އަހަރު. އެހެންވީމަ އުމުރުން 2 އަހަރުގަ މާލެ އައިގޮތަށް މާލޭގަ ތިއުޅެނީ ދޯ؟ އާދެ. މި ދެންމެއަކު ޝަކީބް މި ފާހަގަކޮށްލިހެން، އިސްލާމީ މަރުކަޒުގަ ކުޑަކުއްޖަކު ބަންގި ގޮވާ އަޑު އިވުނީމަ ބައެއް މީހުން ހަމަ ބަލާލާ، މި ބޭރުން ހިނގާ މީހުން ހަމަ ބަލާލާ. އެތެރޭ ނަމާދަށް އަރާ ތިބޭ ބައެއް މީހުން ވެސް އެ ކާކުބާއޭ ބަންގި ގޮވަނީ މިހެން ގޮސް ދޭތެރެ ދޭތެރެ މިހެން ބޯ ދިއްކޮށްގެން ބަލާފަވެސް އެބަހުރި. الله أكبر، الله أكبر. الله أكبر، الله أكبر. އެ މިސްކިތުގަ ބަންގި ގޮވާލުމަކީ މި ކޮންމެ ކޮންމެ މީހަކަށް ލިބޭ ފުރުސަތެއް ވެސް ނޫނޭ. ކިހިނެއް ސުލްޠާން މި ފުރުސަތު މި ހޯދީ؟ ފުރަތަމަ ވީގޮތަކީ އެއްރޭގަ އެތަނު މުއައްޒިން ބޭފުޅާ ނާންނާތީ، އަނެއް ބައްޕަ ބުނުއްވީ މިރޭގަ އެބަ ދާންޖެހޭ އެކޮޅަށް މަޣްރިބް ނަމާދަށް ބަންގި ގޮވަން. ދެން އެރޭގަ ފުރަތަމަ އަޅުގަނޑު ބަންގި ގޮވީ. ބައްޕަ ކޮންތާކު އުޅުއްވަނީ؟ ބައްޕައަކީ އަނެއް މަރުކަޒު އިމާމް. أشهد أن محمدا رسول الله. أشهد أن محمدا رسول الله. އެކަމަކު އޭގެ ކުރިން މާލޭގަ ހަމަ މިސްކިތެއްގަ ބަންގި ގޮވާ އަދި އިމާމްވެ ނަމާދުވެސް ކޮށްފިން ދޯ ސުލްޠާން؟ އާދެ. އެ ކޮންތަނެއް؟ އެއީ ތޮއިބާ މިސްކިތުގަ. އެހެން. އެ ކިހިނެއް އެވެސް ހަމަ އެކަހަލަ ގޮތަކަށް ލިބުނު ފުރުސަތެއްބާ؟ އެ ފުރުސަތަކީ ޝޭޚް އިސްމާޢީލް މުޙައްމަދުގެ ފަރާތުން އަޅުގަނޑަށް ލިބުނު ފުރުސަތެއް. الحمد لله رب العالمين. الرحمن الرحيم. مالك يوم الدين. އެރޭގަ ވީގޮތަކީ، އަނެއް، އިމާމް ނާދޭ މިސްކިތަކަށް. ދެން ހުކުރު ދުވަހުގެ ރޭގައި ދެން އަޅުގަނޑު ކައިރި ބުނުއްވީ، އަނެއް، މި ނަމާދު ކޮށްދޭން އަރާށޭ. ދެން އެރޭގަ ވަރަށް ބިރުގަތް. ويستبشرون بالذين لم يلحقوا بهم من خلفهم ألا خوف عليهم ولا هم يحزنون. ބަންގި ގޮވަން ދަސްކޮށްދެއްވީ ބައްޕަ ދޯ؟ ނޫން. އަޅުގަނޑު އަމިއްލައަށް ދަސްކުރީ. އެހެން. އެއީ ސައުދީ ގުރުއާނުން ދައްކާ އަބަދުވެސް ހުންނާނެ މި ސައުދީ ޗެނަލްގަ. ދެން ބަންގި ގޮވާ ގަޑީގަ ވަރަށް ރީތިކޮށް ބަންގި ގޮވާ އަލީ އަޙްމަދު މުއްލާގެ ބަންގި އަޅުގަނޑަށް ފުރަތަމަ އަޑުއިވުނީ ބޭބެ ގެނައި ޑިޖިޓަލް ގުރުއާނު. ދެން އެއަށްފަހު ބަންގި ގޮވުމަށް ޝައުގުވެރިކަން އުފެދުނީ. ދެން މި އަލީ އަޙްމަދު މުއްލާ ބަންގި ގޮވާ ރޭތަކުގަ ރިކޯޑަށް ވެސް ޖައްސާފަ ހުންނާނެ. حي على الصلاة. حي على الصلاة. މި ސުލްޠާން ކިތައް ވައްތަރަށް ބަންގި ގޮވާލާނެ؟ އަޅުގަނޑަށް ހަތަރު ވައްތަރަށް ބަންގި ގޮވޭ. އެއީ މައިގަނޑު ގޮތަކަށް ކޮން ހަތަރު ބޭފުޅުންގެ؟ އެއީ އަލީ އަޙްމަދު މުއްލާގެ ދެ ބަންގިޔާ. ދެން މިސްރު މީހުން ގޮވާ ގޮތަށް އެއް ބަންގިޔާ. ދެން ޔޫނުސް ޚައުޖާގެ ބަންގި. އެހެންދާ. މި ބަންގި ގޮވުމަކީ ވަރަށް ޚާއްޞަ ހުނަރެއްކަމަށް ހަމަ ގައިމު ޝަކީބެ ގަބޫލު ކުރަނީ. އެ ހުނަރެކޭ މި ބުނާ ސަބަބަކީ ބަންގިޔަކީ އާދައިގެ އަހަރުމެން ކަހަލަ މީހެއްގެ ނޭވާޔަކުން މިހެން ގޮވާލެވޭ ގޮތަށް ގޮވާ އެއްޗެއް ނޫން އެއީކީ. އެވަރަށް މާ ނޭވާ ދިގުކޮށް ބައެއް ފަހަރު ހަމަ އާދައިގެ މީހަކު ތިން ހަތަރު ފަހަރު ނޭވާ ލާއިރުގަ ހަމަ އެ ގޮވާލަ ގޮވާލަ އެބަ ހުރޭ. މި ކިހިނެއް އެ ކަހަލަ ބަންގި ތި ޕްރެކްޓިސް ކުރަނީ ހަމަ އެގޮތަށް ނޭވާ ދިގުކޮށްތަ؟ ނޭވާ ވަރަށް ދިގުކޮށް. ކިހިނެއް ނޭވާ ދިގުކޮށް؟ އަދި ކުއްޖާއަށްވުރެ ވެސް ނޭވާ މާ ދިގުވާން ޖެހޭނެ ކަންނޭނގެ ދޯ؟ ކިހިނެއް ނޭވާ ދިގުކޮށް؟ ނޭވާ ދިގުކުރީ ފުރަތަމަ ނޭވާ ކުރީމަ މިފަހަރު ރަށަށް ގޮއްސަ މާސްކު އަޅައިގެން ބޯ އަޑިއަށްލައިގެން ސްނޯކަލް ކުރި. ދެން އެ ދެން ދަސްވީމަ ދެން ފުދޭވަރަކަށް ހިފަހައްޓާލެވޭ، ގާތްގަނޑަކަށް 10 ވަރަކަށް މިނެޓު މޫނު އަޑިއަށްލައިގެން އޮވެވޭ. ހޮޅި ޖަހައިގެން އެއީ. ދެން އޭގެ ފަހުން ގާތްގަނޑަކަށް 30އަކަށް ސިކުންތު ނޭވާ ނުލާ ހުރެވޭ. މި ކޮބާ ބަންގި ގޮވާ ރާގުތަކުގެ ތެރެއިން އެންމެ އުނދަގޫ ރާގަކީ ގޮވާލަން؟ އެންމެ އުނދަގުލީ ޔޫނުސް ޚައުޖާގެ ރާގަށް ބަންގި ގޮވަން. الله أكبر، الله أكبر. الله أكبر، الله أكبر. أشهد أن لا إله إلا الله. أشهد أن لا إله إلا الله. أشهد أن محمدا رسول الله. أشهد أن محمدا رسول الله. މި ޤުރުއާން ކިޔެވުން ވެސް މި ސުލްޠާންގެ ވަރަށް ދެން ގާތް މާއްދާގެ ގޮތުގަ މި ފާހަގަކުރެވެނީ. ޤުރުއާން ހިތުދަސްކުރުމުގެ މަސައްކަތް ވެސް މިހާރު އެބަ ކުރަމުން ގެންދަން ދޯ؟ އާދެ. ކިހާ ހިސާބަކަށް މިހާރު ދަތުރު ކުރެވިއްޖެ؟ މިހާރު 29 ފޮތް ދަސްކޮށްފި، ދެން ބާކީ އެންމެ ފޮތެއް. އެއީ އެންމެ މަތީ ފޮތްތަ ނޫނީ އެންމެ ތިރީ ފޮތްތަ؟ އެއީ 25 ވަނަ ފޮތް. އެހެން، އަނެއް ތަރުތީބަކުން ނޫންތަ ދަސްކުރަނީކީ؟ އަޅުގަނޑު ފުރަތަމަ ފެށިއިރު ދަސްކުރީ ފަހަތުން. ފަސް ފޮތް ދަސްކުރި ތަނާހެން ދެން މެދުކެނޑުމެއް އައީ. ދެން އެންމެ ފަހުން، އޭގެ ފަހުން ފެށީ އަނެއް 2014 ވަނަ އަހަރު އޭޕްރީލް މަހުގަ. އެ މިދިޔަ އަހަރު؟ އާދެ. އެ އަދި އެއް އަހަރުވެސް ނުވޭނު. އާދެ. 29 ފޮތް ތި ދަސްކުރެވުނީ ގާތްގަނޑަކަށް ކިހާ ދުވަހެއްގެ ތެރޭގަ؟ ގާތްގަނޑަކަށް މިހާރު 11 މަސް. އެހެން. ހާދަ ރަނގަޅޭ. އެއީ ސްކޫލްގަ ކިޔެވުން މަސައްކަތް ވެސް ކުރަމުން. އާދެ. އާންމުކޮށް ކިހާ ވަގުތެއް ހޭދަކުރަން މި ޤުރުއާން ކިޔެވުން ހިތު ދަސްކުރުމާ މި ކަންތައްތަކަށް؟ ޤުރުއާން ކިޔެވުމަކަށް އެހާ ގިނަ ވަގުތެއް ހޭދައެއް ނުކުރެވޭ. އެކަމަކު ވެސް ދެން ދަސްކުރަން އަނެއް މަޣްރިބް ނަމާދާ އިޝާ ނަމާދާ ދޭތެރެއާ ދެން ނިދުމުގެ ކުރިންނާ ދެން ފަތިސް ނަމާދު ކޮށްލައިގެން ވެސް ބައެއް ފަހަރު. އެހެންމަ ހިތު ދަސްކުރުމުގެ ބާރު އިރާދަކުރެއްވީތީ ހަމަ ރަނގަޅީ ދޯ؟ އާދެ. وسارعوا إلى مغفرة من ربكم وجنة عرضها السماوات والأرض أعدت للمتقين الذين ينفقون في السراء والضراء والكاظمين الغيظ والعافين عن الناس. ކޮބާ ކިހިނެއް ސުލްޠާން ބޮޑުވެގެން ކޮންކަހަލަ ކުއްޖަކު އިސްލާމީ މަރުކަޒުގެ މި ބޮޑު މިސްކިތުގެ އިމާމަކަށްބާ ވާނީ؟ ކޮންކަހަލަ ކުއްޖަކު ވާން ބޭނުންވަނީ؟ ޤުރުއާނުގެ ޢިލްމުން ކުރިއަށްދާން ބޭނުން. ދެން ސައިންސްގެ ރޮނގުން. މި މަސައްކަތުގަ ސުލްޠާން ބައްޕަގެ ކިހާވަރެއްގެ އިރުޝާދަކާ އެހީތެރިކަމަކާ އެއްބާރުލުމެއް ލިބޭ؟ ބައްޕައަކީ އަޅުގަނޑަށް ޤުރުއާން ދަސްކުރުމަށް ބާރުއެޅި ބޭފުޅަކީ ވެސް. އަނެއްކާ އިސްމާޢީލް ޝޭޚް ވަނީ އަޅުގަނޑަށް ޢުމްރާ ދަތުރެއް މި ދަސްކޮށްފިނަމަ ދޭ ގޮތަށް ހަމަޖައްސާ، ބައްޕަ ވެސް ކޮންމެ ފޮތަކަށް 1000 ރުފިޔާ ދޭ. ދެން ޤުރުއާން ހިތުދަސްކުރީމަ ޢުމްރާ ދަތުރެއް ޝޭޚް އިސްމާޢީލް ދެއްވާނެ ކަމަށް. އެހެން އިރާދަކުރެއްވިއްޔާ ވަރަށް އަވަހަށް ތި ދަތުރުގަސް ބައިވެރިވެވޭނެ. އަޅުގަނޑު މާޗް 18 ގަ ފުރަން. މި އަހަރު މާޗް 18 ގަ. މި އަންނަ 18 ވަނަ ދުވަސް. އެހެންވީމަ މާނައަކީ މިހާރު އެއްކޮށް ދަސްކޮށް ނިމުނީތަ؟ ބާކީ އެއްފޮތް، ދެން އެފޮތް މި މުއްދަތު ތެރޭގަ ދަސްކުރަން. އެހެންވީމަ ކޮބާ ބައްޕަޔަށާ އިސްމާޢީލް ޝޭޚަށާ މަންމަޔަށާ ދެން ކޮންބަޔަކަށް ޝުކުރިއްޔާ ބުނެލަންވާނެ ކޮންމެސް ވަރަކަށް؟ ހުރިހާ ޙަމްދެއް ހުރީ ﷲ އަށް. ޝައްކެއް ވެސް ނެތް. ދެން އަޅުގަނޑު ބޭނުންވަނީ އަޅުގަނޑު ބައްޕަޔާ މަންމަޔާ އިސްމާޢީލް ޝޭޚާ އަދިވެސް އާއިލާގެ ހުރިހާ ބޭފުޅުންނަށް އަޅުގަނޑުގެ ޝުކުރާ ތަހުނިޔާ ރައްދުކުރުން. ސުލްޠާނަކީ ހަމަ ވަރަށް ކުޑަކުއްޖެއް. ދެން ހަމަ ސުލްޠާން ފަދަ ޓީވީ ބަލަން ތިބޭ ކުޑަ ކުދިންނަށް ހަމަ ޝަކީބްވެސް ބުނެލަން ބޭނުންވަނީ ސުލްޠާނަކީ ތި ހަމަ ނަމޫނާއެކޭ. އެހެންވީމަ ތިކަހަލަ ރަނގަޅު ކަންތައްތަކަށް ނަމޫނާއަކަށް ވާނެ ވަރަށް ގިނަ ކުދިންތަކެއް ހަމަ މި އުފެދޭ ކަހަލަ ނަމޫނާއެކޭ ތި ހަމަ. ވަރަށް އުފާވެއްޖެ، ވަރަށް ބޮޑު ޝަރަފެއް ޝަކީބްވެސް ލިބުނު މި ޕްރޮގްރާމްގަ ސުލްޠާނާ އިންޓަވިއު ކޮށްލަން މި ލިބުނުކަން. ދެން އިރާދަކުރެއްވިއްޔާ ޢުމްރާ ދަތުރުވެސް ހަމަ ކާމިޔާބު ދަތުރަކަށް ވާނެ، ދިރިއުޅުމުގެ ކުރިއަށް އޮތްތަންވެސް ހަމަ ހުރިހާ ކަމެއް ވެސް އިރާދަކުރެއްވިއްޔާ ކާމިޔާބު ވާނެ. ހިތްވަރާއެކީ މަސައްކަތް ކުރަމާ އިނގޭ. ވަރަށް ބޮޑަށް ޝުކުރިއްޔާ ޕްރޮގްރާމަށް ވަގުތުކޮޅެއް ދިނީތީ އިނގޭ. حي على الصلاة. حي على الصلاة. حي على الفلاح. حي على الفلاح. الله أكبر، الله أكبر. لا إله إلا الله. ދީނެއް ޤަބޫލުކުރުމަކީ އެއީ އިންސާނީ ތާރީޚަށް ބަލާއިރުވެސް ހުރިހާ ޒަމާނެއްގައިވެސް ކޮންމެ ސިފައެއްގަ އިންސާނުން ކުރަމުން އައިސްފަ އޮތް ކަމެއް ދެއްތޯ؟ އާދެ، ކޮންމެސް ދީނެއް ޤަބޫލު ކުރުން އެއީ އިންސާނުންގެ ތާރީޚާ ގުޅިފަ އޮތް އާދަކާދައިގެ ތެރޭގަ ހިމެނޭ ކަމެއް. ބައެއް މީހުން ޤަބޫލު ކުރަނީ ސަމާވީ ދީންތައް، ހަމަ އެހެންމެ ސަމާވީ ދީންތައް ނޫން ބައެއް އެއްޗިއްސަށް މިސާލަކަށް އަޅުކަން ކުރުން ކަހަލަ އަމިއްލަ ދީނެއް އުފައްދައިގެން އެއަށް އަޅުކަން ކުރުމާ އެ ދީނަކަށް ޢަމަލު ކުރުން ފަދަ ކަންތައްތައް ވެސް މީހުން ކޮށްއުޅޭ. އަދި ކޮންމެހެން ވެސް ދީނެއް ޤަބޫލު ކުރާ މީހުންގެ ހުރިހާ އެންމެންގެ ވެސް އޮންނަ ވިސްނުމެއް އެބައޮވޭ އެ އިންސާނުންނަށްވުރެ ބާރުވެރި މަތިވެރި ފަރާތެއް ވާކަން. އެއީ ސަމާވީ ދީންތަކަށް ތަބާވާ މީހުން ކަމަށް ވިޔަސް ނުވަތަ އަމިއްލަ ދީނުން އުފައްދާގެން ތަބާވާ މީހުން ކަމަށް ވިޔަސް އިރުހަނދަށް އަޅުކަން ކުރާ މީހުން ވެސް އެމީހުން ޤަބޫލު ކުރަނީ އެމީހުންނަށްވުރެ މަތިވެރި ފަރާތަކީ އެއީ ކަމަށް. އަދި އެހެންނަމަވެސް އަޅުގަނޑު ހިތަށް އަރަނީ އަޅުގަނޑު ތެރޭގަ މި ފަހަކަށް އައިސް ތަންކޮޅެއް ގިނަވަމުން، ޚާއްޞަކޮށް މިހާރު ތަންކޮޅެއް ގިނަވަމުން އައިސް މިއޮންނަ ދީނެއް ޤަބޫލު ނުކުރުމުގެ ނުވަތަ އެތީސްޓުންނޭ މި ކިޔާ ވައްތަރުގެ މީހުންގެ ވާހަކަ. އަދި މިވެސް މީ މިހާރު އުޅޭ ބައެއް މީ. އަދި އަޅުގަނޑަށް ލިބިފައިވާ މައުލޫމާތު ކުށްކަމަށް ނުވާނަމަ، އެތީސްޓުން ނުވަތަ ދީނެއް ޤަބޫލު ނުކުރާ މީހުންގެ މައިގަނޑު ވިސްނުމަކީ ދުނިޔެމަތީގަ ހޭދަކުރާ ދުވަސްތަކުގަ ވީހާވެސް އުފަލާ މަޖަލުގަ ހުރިހާ ކަމެއް، އެއްވެސް ކަމެއް މަނާވުމެއް ނެތި ބޭނުން ހުރިހާ ކަމެއް ކުރުމުގެ މިނިވަންކަން ހޯދުން. އެ ކުރިން އަޅުގަނޑު މި ދަންނަވާލިހެން ދީނެއް ޤަބޫލު ކުރާ މީހުން އެބަ ޤަބޫލު ކުރޭ ކޮންމެސް މަތިވެރި ފަރާތެއް ވާކަން. އެފަދަ ފަރާތެއް ވާކަމަށް ޤަބޫލު ނުކުރާ މީހާ ދެން އޭނަ ތަބާވާންޖެހޭ މީހަކު ނެތިއްޔާ ބޭނުން ގޮތަކަށް އުޅެންވީތާ ދެއްތޯ؟ އަދި ކޮންމެހެންވެސް އަޅުގަނޑު ހިތަށް އެރީ އަޅުގަނޑުމެންގެ ތެރޭގަ މިހާރަކަށް އައިސް މި އާއްމުވަމުން އަންނަ ދީނެއް ޤަބޫލު ނުކުރާ ނުވަތަ ކަލަކު ވޮޑިގެން ވާކަން ޤަބޫލު ނުކުރާ މީހުންގެ ވިސްނުމުގަ މި ހުރި މައްސަލަތަކީ ކޮބާބާއޭ، މި މީހުންގެ މައިގަނޑު ވާހަކަތަކީ ކޮބާބާއޭ. ބަލާލުން ރަނގަޅު ދާއިރާއެއް ކަމަށް އަޅުގަނޑު ދެކެން. ކަލަކު ވޮޑިގެން ވާކަމަށް އިންކާރު ކުރުމުގެ ފަލްސަފާ ނުވަތަ އެތިޒަމްގެ ޙަޤީޤީ މަޤްޞަދަކީ ހޯދައިގަނެވުނު ކޮންމެ ގޮތަކުން ދުނިޔަވީ އެދުންތަކާ އުފާވެރިކަން ޙާޞިލް ކުރުން. ދުނިޔެމަތީގަ ކުރަން ބޭނުންވާ ކޮންމެ ކަމެއް ކުރެވެން އޮތީ އެފަދަ ކަންކަމާ ދެކޮޅަށް ހުރި ވާހަކަތައް އެއީ ދޮގުކަމަށް ޤަބޫލުކޮށްގެން ކަމަށް އެތިސްޓުންނަށް އޮންނަނީ ހީވެފަ. އެހެންކަމުން އިލްޙާދުގެ އަހުލުވެރިން އެންމެ ފުރަތަމަވެސް ކުރާ ކަމަކީ އިލާހަކު ވޮޑިގެން ވާކަމަށް އިންކާރު ކުރުން. ސަބަބަކީ އިންސާނުން އުޅެންވީ ރަނގަޅު ގޮތާ ދުރުހެލިވާންވީ ނުބައި ކަންތައް ބަޔާންކޮށްދެއްވާފާ ވަނީ މަތިވެރިވަންތަ ﷲ ސުބްޙާނަހޫ ވަތަޢާލާ ކަމަށް ވާތީ. ﷲ ވޮޑިގެން ވާކަމަށް އިންކާރު ކުރުމާއެކު، މަރުވުމުން އަލުން ދިރުއްވާނެ ކަމާ، ހިސާބު ބައްލަވާ ސުވަރުގެޔަށް ނުވަތަ ނަރަކަޔަށް އިންސާނާ ވައްދަވާނެ ކަމަށް އެބައިމީހުން އިންކާރު ކުރޭ. ﷲ ސުބްޙާނަހޫ ވަތަޢާލާ އަމުރު ކުރެއްވި ކަންތައް ކޮށް، އެކަލާނގެ ނަހީ ކުރެއްވި ކަންތަކުން ދުރުހެލިވަނީ އަޅުގަނޑުމެން ޤިޔާމަތްދުވަހުގެ ބިރުވެރި ޢަޒާބަށް ބޭނުން ނުވާތީ. އަދި މުއުމިނުންނަށް އެކަލާނގެ ތައްޔާރު ކުރައްވާފާވާ މަތިވެރި ނިޢުމަތްތައް ބޭނުން ވާތީ. މިއާ ޚިލާފަށް ކަލަކު ވޮޑިގެން ވާކަމަށް އިންކާރު ކުރާ މީހުން ޤަބޫލު ކުރާ ގޮތުގަ، އިލާހަކު ވޮޑިގެން ވާކަމަށް އިންކާރު ކުރުމަކީ، އެމީހުން ހިތުހުރި ކޮންމެ ކަމެއް ކުރުމަށް އެމީހުންނަށް ލިބިފާ އޮންނަ ލައިސެންސެއް. އެމީހުން ދެކޭ ގޮތުގަ ﷲ ވޮޑިގެން ވާކަމަށް އިންކާރު ކުރުމުން ކޮންމެފަދަ ނުބައި ކަމެއް ކުރުމަކަށްވެސް އެމީހުންނަށް އެއްވެސް ހުރަހެއް ނޯންނާނެ. ބޭނުން ކަމެއްކޮށް، ބޭނުން ގޮތަކަށް އުޅުނަސް އެމީހުންނަށް އެކަމުން ލިބޭނެ ގެއްލުމެއް ނޯންނާނެ. ނަމަވެސް، މިފަދަ މީހުންނަށް ނުވިސްނޭ ކަމަކީ، އިންސާނުން ކުރާ ނުބައި ކަންތަކާ ރަނގަޅު ކަންތަކަށް ޢަޒާބާ ސަވާބު ދެއްވުމަކީ، އެމީހަކު ﷲ އަށް އީމާންވުމާ ނުވުމާ ގުޅިފާވާ ކަމަކަށް ނުވާކަން. ﷲ އަށް އީމާންވެ ކިތަންމެ ގިނައިން އަޅުކަންކޮށް އުޅޭ މީހަކުވެސް ފާފައެއް ކޮށްފިނަމަ، އެމީހަކު އިޚްލާޞްތެރި ތައުބާއަކުން ތައުބާ ނުވާނަމަ، އެމީހާ އެކުރި ފާފައިގެ ޢުޤޫބާތާ އެމީހަކު ކުރިމަތިލާން ޖެހޭނެ. ﷲ އަށް ކާފަރުވެފާވާ މީހަކުވެސް ފާފައެއް ކޮށްފިނަމަ، އެ ފާފައިގެ ރަހަ އެމީހަކު ދެކޭނެ. ފާފަތަކަށް ޢަޒާބު ދެއްވަނީ ހަމައެކަނި އޭނާ އިސްލާމްވެ ފާފައެއް ކުރުމުން ކަމުގަ ވާނަމަ، މި ބިންމަތީގަ އެއްވެސް މީހަކު ﷲ އަށް އީމާންވުމުގެ ބޭނުމެއް ނޯންނާނެ. ނަމަވެސް، އެފަދަ މީހުންގެ އުޅުންތަކާ ގަބޫލުކުރުންތަކާމެދު ވިސްނާލުމުން، ހުރިހާ ނުބައިކަމެއް ކުރުމަކީ އެމީހުންގެ އަމިއްލަ ނަފްސުވެސް ގަބޫލުކުރާ ކަމެއް ނޫންކަން އެނގޭ. ކަލަކު ވޮޑިގެން ވާކަމަށް އިންކާރު ކުރާ މީހާ ދެކޭ ގޮތުގަ، އޭނާ ބޭނުންނަމަ ބޭނުން ކަމެއް ކުރުމުގެ އިޚްތިޔާރު އޮންނަން ވާނެ. ސަބަބަކީ، އިންސާނާ އުފެދިފާވަނީ ކޮންމެ މީހެއްގެ ކިބާގައިވެސް ވަކި ކަހަލަ އެދުންތަކާ، ވަކި ކަހަލަ ކަންތައްތަކަށް އެމީހާގެ ހިތް ލެނބޭ ފަދަ ގޮތަކަށް. އެހެންކަމުން، އޭނާގެ ހިތް އެދޭ ކަންތަކާ، އޭނާގެ ޠަބީޢަތުގަ ހުރި ސިފަތަކާ އެއްގޮތަށް ކަންތައް ކުރުން މަނާކުރާ ދީނެއް އޮތުމަކީ، ބުއްދި ޤަބޫލުކުރާ ކަމެއް ނޫން ކަމަށް އެމީހުން ދެކޭ. ތިމާ ބޭނުންނަމަ ރާބުއިމުގެ އިޚްތިޔާރުވެސް އޮންނަން ވާނެ ކަމަށް މުލްޙިދުން ދެކޭ. އަދި ބޭނުންނަމަ ވައްކަން ކުރުމާ، އެނޫން ފާޙިޝް ކަންތައް ކުރުމުގެ މިނިވަންކަން ވެސް އޮންނަން ވާނެ ކަމަށް އެމީހުން ދެކޭ. ނަމަވެސް، އޭނާގެ އަމިއްލަ ނަފްސަށް މިކަންތައް އެދޭ މީހާގެ ޙަޤީޤަތަކީ ކޮބައިތޯ ވިސްނާލަމާތޯ؟ އެހެން މީހަކު ތިމާގެ މުދަލެއް ވަގަށް ނަގައިފިނަމަ، އެކަމަކީ އެއްކަލަ މުލްޙިދަށް ވެސް ޤަބޫލު ކުރެވޭ ކަމަކަށް ނުވޭ. އޭނާ ދެކޭ ގޮތުގަ އެއީ އޭނާގެ އަމިއްލަ ޙައްޤެއް. އެ ޙައްޤަށް އެހެން މީހަކު އަރައިގަނެގެން ނުވާނެ. އަދި އެ މީހަކު އެ ހިންގީ ވަރަށް ބޮޑު، ވަރަށް ނުބައި ޖަރީމާއެއް ކަމަށް ޤަބޫލުކޮށް، އޭނާޔާ ދެކޮޅަށް ދަޢުވާކޮށް، ބަދަލު ހޯދަން ވެސް އުޅޭ. ކަލަކު ވޮޑިގެން ވާކަމަށް ޤަބޫލު ނުކުރުމަކީ، ކޮންމެފަދަ ނުބައި ކަމެއް ކުރުމަށް އޮންނަ ލައިސަންސެއް ކަމުގަ ވާނަމަ، އެހެން މީހަކު ތިމާގެ މުދަލެއް ވަގަށް ނަގައިގެން ބޭނުންކުރުމަށް ނުރުހެންވީ އެއްވެސް ސަބަބެއް ނެތް. ސަބަބަކީ، އެހެން މީހެއްގެ މުދަލެއް ވަގަށް ނަގައިގެން ބޭނުންކުރުމަކީ، އެ ވަގުކަލޭގެ ބޭނުންވާ ގޮތްކަމުގަ ވާތީ. އަދި މީހުންގެ މުދަލުން ވައްކަން ކުރުމަކީ، އެ ވަގުކަލޭގެ ކިބާގަ ޠަބީޢީ ގޮތުން ވެސް ހުރި ސިފަޔަކަށް ވާތީ. އެމީހެއްގެ ހިތް އެދޭ ކޮންމެ ކަމެއް ކުރުމުގެ އިޚްތިޔާރު އޮންނަން ވާނެ ކަމަށް ޤަބޫލު ކުރާ ނަމަ، އެ އިޚްތިޔާރު އަނެކާޔަށް ވެސް އޮންނަން ވާނެ ކަމުގަ ޤަބޫލު ކުރަން ޖެހޭނެ. މި ހަމަޔަށް ބަލާއިރުވެސް، ރަނގަޅާ ނުބަޔާ މެދު މުލްޙިދުން ވެސް ގެންގުޅޭ ފަލްސަފާޔަކީ، ބުއްދީގެ ހަމަތަކުން އެއްވެސް ބުރަދަނެއް ހުރި ފަލްސަފާޔަކަށް ނުވޭ. ރަނގަޅާ ނުބަޔަކީ އޮންނަ އެއްޗެއް ކަމުގަ ނުވާނަމަ، ތިމާ އެކަމެއް ކުރުމުން ނުބައެއް ކަމުގަ ނުވާ ކަންތައް އަނެކާ ކުރުމުން ވެސް އެއީ ނުބައެއް ކަމުގަ ވެގެން ނުވާނެ. ނަމަވެސް، އެތީސްޓުންގެ އެންމެ އުނި ސިފަޔަކީ، ތިމާމީހާ ނުބައި ފާޙިޝް ޢަމަލެއް ކުރަން ބޭނުންވީމަ، އެއީ ހުއްދަ ކަމަކަށް ވެފަ، ތިމާގެ އެއްބަނޑު ނުވަތަ އެއްބަފާ މީހަކާމެދު އެހެން މީހަކު އެފަދަ ކަމެއް ކުރުމުން އެއީ ނުބައި ޢަމަލެއް ކަމުގަ ޤަބޫލުކުރުން. އިންސާނާގެ ޠަބީޢަތުގައިވާ ކޮންމެ ކަމެއް ކުރުމަކީ އެމީހަކަށް ހުއްދަ ކަމެއް ކަމުގަ ދެކޭނަމަ، އަނެކުން އެފަދަ ކަންކަން ކުރުމަށް އެއްވެސް ގޮތަކުން ދެކޮޅު ހަދައިގެން ނުވާނެ. އެހެންކަމުން އެނގެނީ ތިމާ ބޭނުންވާ ނުބައި ކަންތަކަށް އަރައިގަތުމަށްޓަކާ، އެކަން ޙަރާމް ކުރެއްވި އިލާހަށް އިންކާރު ކުރާ މީހާވެސް އޭނާގެ އަމިއްލަ މަސްލަހަތު ޙިމާޔަތް ކުރުމަށްޓަކާ ނުބައި ކަންތަކާ ރަނގަޅު ކަންތައް ހުންނަކަން ޤަބޫލު ކުރާކަން. އޭގެ އިތުރުން ދެން އޮތީ ކަލަކު ވޮޑިގެން ނުވާކަމަށް މުލްޙިދުން ދައްކާ ޙުއްޖަތް. މިފަދަ މީހުން ދެކޭ ގޮތުގަ މި ކައުނުގައިވާ އެއްވެސް އެއްޗަކީ ﷲ ޚަލްޤު ކުރެއްވި އެއްޗެއް ނޫން. ނަމަވެސް، މި ކައުނަށް އިލާހަކު ވާކަމަށް އިންކާރު ކުރުމުގައިވެސް އެބައިމީހުން އުޅެނީ ދައްކާނެ ނުދައްކާނެ ވާހަކައެއް ނޭނގިގެން. ބައެއްފަހަރު ބުނާ ގޮތުގަ މި ކައުނަކީ އޭގެ އަމިއްލަ ޒާތުގަ އުފެދުނު ތަނެއް. އަދި މި ކައުނަކީ ޠަބީޢަތުން ނުވަތަ ނޭޗާއިން އުފެދުނު އެއްޗެއް ކަމަށް ބުނާއިރު، ބައެއްފަހަރު ބުނަނީ ކައުނު އުފެދުނީ ކުޑަކުޑަ ޒައްރާއެއް ނުވަތަ އެޓޮމެއްގެ ޒަރީޢާއިން ކަމަށް. ﷲ ވޮޑިގެން ވާކަން އިންސާނާގެ ބުއްދިން ދެނެގަނެވޭ ފަދަ ޢަލާމާތްތައް ލައްވާފަ ވާއިރު، އިންސާނާގެ އަމިއްލަ ޒަމީރުން ވެސް އެކަން ދެނެގަނެވޭނެ. ޢަދުލުވެރިކަމަށް އިންސާނުންގެ ހިތުގަ އޮންނަ ޝައުގުވެރިކަން އިންސާނާޔަށް ބުނެދެނީ ޢަދުލުވެރި ކަލަކު ވޮޑިގެން ވާކަން. އެއީ ކަރު ހިއްކުން ފިލުވުމަށްޓަކާ ފެނަށް ބޭނުންވާ ހިނދު، ފެނަކީ ވުޖޫދުގަ ހުންނަ އެއްޗެއްކަން އިންސާނާޔަށް ޤަބޫލު ކުރެވޭ ފަދައިން. މި ކައުނުގެ ވަށައިގެން ބަލާލި ކޮންމެ ދިމާލަކުން ﷲ ގެ ޚާލިޤުވަންތަކަމުގެ ހެކިތައް އިންސާނާޔަށް އޮތީ ފެންނަން. އިންސާނުންނާ އެހެނިހެން ޖަނަވާރުތަކާ ދޫނި ސޫފާސޫފި އުފެދުނީ އެންމެ ފުރަތަމަ އުފެދުނު އެންމެ މަޚްލޫޤެއްގެ ޒަރީޢާއިން ކަމަށް ބުނާއިރު، އެބުނާ އިވޮލިއުޝަން ތިއަރީގެ ފެށުމަކީ ކޮބައިކަމެއް، އަދި އެންމެ ފަހުން އެއް މަޚްލޫޤަކަށް އައި ބަދަލުގެ ސަބަބުން އުފެދުނު އަނެއް މަޚްލޫޤަކީ ކޮބައިކަން ބުނެދޭކަށްވެސް އެ މުލްޙިދުންނަކަށް ނޭނގޭ. ނުވަތަ އިވޮލިއުޝަން ތިއަރީގެ މިހާތަނަށް ގޮސްފާވާ ހިސާބަކީ ކޮބައިކަންވެސް ބުނެދޭކަށް ނޭނގޭ. މިއާ ޚިލާފަށް މިއަދުވެސް ކަނޑުގެ އަޑިން ނުވަތަ ބިމު އަޑިން ނުވަތަ ބޯ ޖަންގައްޔެއްގެ ތެރެއިން އާ ވައްތަރެއްގެ ސޫތްޕެއް ފެނުމުން، ސައިންޓިފިކް ގޮތުން ހޯދާ ބެލުމަށްފަހު ބުނަނީ މިއީ މިތަން މިތަން މިލިއަން އަހަރު ކުރިން ފެށިގެން އުޅެމުން އަންނަ އެއްޗެއްކަމަށް. އެންމެ ފަހަރަކުވެސް މިއީ ދާދި ދެންމެޔަކު މިވެނި ޖަނަވާރެއްގެ ޖީންތަކަށާ ކްރޮމޮޒޯމްތަކަށް އައި ބަދަލަކުން އެ ޖަނަވާރު ބަދަލުވެގެން ގޮސް ދެންމެ އުފެދުނު އާ ސޫތްޕެކޭ ބުނާނެ ހަމަ އެންމެ ސައިންސްވެރިޔަކުވެސް މިހާތަނަށް ފެނިފައެއް ނުވޭ. ނަމަވެސް، މި ކައުނުގެ ތެރެއިން ބަލާލި ކޮންމެ ދިމާލަކުން ފެންނަނީ ﷲ ސުބްޙާނަހޫ ވަތަޢާލާ ވޮޑިގެން ވާކަމާ އެކަލާނގެ ކުޅަދުންވަންތަކަން. ސާމަރާ ދޫނީގެ ފަތްތަކާ ކޮކާލުގެ ފިޔަގަނޑު ދަލީލުކޮށްދެނީ ﷲ ވޮޑިގެން ވާކަން. މިފަދަ އެތައް ހަގީގަތްތަކެއް ފެންނަން ހުރިއިރު، މާމަލުގާވާ އަރާމު ވަހާ، މޭވާގެ މީރު ރަހަޔާ، ބުލްބުލާއި ކޮވެލީގެ ގޮވުމުގާވާ މިއުޒިކީ ފުރިހަމަކަމާ، ތަރިތަކާ، ހަނދުތަކާ، ގެލެކްސީތަކުން ފުރިގެންވާ މާސިންގާ ކައުނަކީ، އެއްވެސް ޚާލިޤަކު ނެތި އޭގެ ޒާތުގަ އަމިއްލައަށް އުފެދުނު ތަކެތި ކަމުގަ ޤަބޫލު ކުރަންވީތޯ؟ އެހެން ކަމުގަ ވާނަމަ، ހާށަވިޔަނީގެ އަކުރުތަކާ ފިލިތައް ހަވާގެ ތެރެއަށް ބުރުވާލުމުން، މަރްޙޫމް އަމީން ދީދީއާ، އިބްރާހިމް ޝިހާބާ، ޙުސެން ޞަލާޙުއްދީން ފަދަ ބޭބޭފުޅުން ހައްދަވާފާވާހާ ރީތި ނުވަތަ އެއަށްވުރެވެސް ޖާޒުބީ އަސަރުގަދަ ޅެންތަކާ ފަރިހިތައް އެމުނި އެކުލެވިގެން އުފެދެންވާނެ. މިފަދަ ހުރިހާ ޖަދަލުތަކަށް ﷲ ސުބްޙާނަހޫ ވަތަޢާލާ ވަނީ ކީރިތި ޤުރުއާނުގަ ވަރަށް ފުރިހަމަޔަށް ރައްދު ދެއްވާފަ. ސޫރަތުލް އިޚްލާޞްގަ ﷲ ވަޙީ ކުރައްވާފާ ވަނީ، ކަލޭގެފާނު ވިދާޅުވާށޭ، އެއީ އެއްކައުވަންތަ ﷲއޭ. ﷲއީ އެންމެހާ ތަކެތި އެކަލާނގެއަށް ބޭނުންތެރިވެގެންވާ، އަދި އެއްވެސް އެއްޗަކަށް އެކަލާނގެ ބޭނުންވެ ވޮޑިގެން ނުވާ ރަސްކަލާނގެ. އެކަލާނގެއަކަށް އެއްވެސް އެއްޗެއް އުފަންވެގެނެއް ނުވެތޭ. އަދި އެއްވެސް އެއްޗަކަށް އެކަލާނގެ އުފަންވެ ވޮޑިގެނެއް ނުމެވޭމެ. އަދި އެކަލާނގެއާ އެއްފަދަވެގެންވާ ހަމަ އެކައްޗެއްވެސް ނުވޭ. މި ވާހަކަތަކަށް ރައްދު ދެމުން ބައެއް މުލްޙިދުން ކުރާ ސުވާލަކީ، ﷲއަކީ އެއްކައުވަންތަ އިލާހެއްކަމަށް ބުނަނީ ކީއްވެ ހެއްޔޭ؟ ގިނަ އިލާހުންތަކެއް ނުވަނީ ކީއްވެ ހެއްޔޭ؟ އެމީހުންގެ މި ސުވާލަށް ކީރިތި ޤުރުއާނުގަ ވަރަށް ގިނަ ޖަވާބުތައް ﷲ ދެއްވާފަވޭ. ނަމަވެސް، މުލްޙިދުންނަކީ ﷲ ވޮޑިގެން ވާކަމަށް އިންކާރުކޮށް، ކޮންމެ ކަމެއްގަވެސް ޢިލްމީ ނުވަތަ ސައިންޓިފިކް ނަޒަރިއްޔާތަކަށް ބޯލަނބާ ބަޔަކަށް ވާތީ، މި ސުވާލަށް ޖަވާބެއް ދޭން ބޭނުންވަނީވެސް އެމީހުން ޤަބޫލުކޮށްގެން ތިބޭ ސައިންސްގެ ތެރެއިން. މިކަމުގަ ބުނެވެން އޮތްހާވެސް ވާހަކަޔަކީ، ޚާލިޤުވަންތަ ފަރާތަކީ ހަމަ އެންމެ އިލާހެއްކަން. ޢިލްމީ ހޯދުންތަކުން އެނގޭ ގޮތުގަ މުޅި މި ކައުނުވެސް އުފެދިފާވަނީ ވަރަށް ފުރިހަމަ ތަރުތީބަކާ އިންތިޒާމެއްގެ ތެރެއިން އަދި އެއް މަޢުދަނެއް ނުވަތަ އެއް މާއްދާޔަކުން. އިލާހެއް ވޮޑިގެން ވާކަމަށް ޤަބޫލު ނުކުރާ ސައިންސްވެރިންގެ ހޯދުންތަކުން ވެސް ބުރަވެވެނީ މި ކައުނުގާވާ ހުރިހާ މާއްދާތަކެއްގެ އަސްލަކީ އެކައްޗެއްކަން. ސައިންސްވެރިން ބުރަވާ ގޮތުގަ މި ކައުނު އުފެދުނު އަސްލު މާއްދާޔަކީ ހައިޑްރޮޖަން. މި ހުރިހާ އެލިމެންޓެއްގެ އަސްލަކީ އެކައްޗެއް ކަމުގަ ޤަބޫލުކުރާ ބަޔަކު މި ކައުނާ ވުޖޫދުގާވާ ހުރިހާ އެއްޗެއްގެ ޚާލިޤުވަންތަ އިލާހަކީ ހަމައެކަނި ﷲ ސުބްޙާނަހޫ ވަތަޢާލާ ކަމުގަ ޤަބޫލުކުރުމަށް ޢުޛުރުވެރިވަނީ ކީއްވެތޯ ސުވާލު އުފެދޭ. މިފަދަ ބިޔަ ކައުނެއް ﷲ އުފެއްދެވުމަށް ﷲ ފިޔަވާ އެހެން ޚާލިޤުންތަކެއް ނުވަތަ އެހެން އިލާހުންތަކަކަށް ބޭނުންވާ ކަމަށް އެބައިމީހުން އެބުނަނީ މި ކައުނުން ކޮން ކަހަލަ އުނިކަމެއް ފެންނާތީތޯ ވެސް ސުވާލު އުފެދޭ. ﷲ ވޮޑިގެން ނުވާކަމަށް ބުނާ މީހުން ހަގީގަތުގަވެސް އެހެން އެ ބުނަނީ، އެމީހުންގެ ހިތުގެ އަޑިން އެކަން ޤަބޫލު ކުރާތީތޯވެސް ބަލާލުން މުހިއްމު. ކަލަކު ވޮޑިގެން ވާކަމަށް އިންކާރުކުރާ މީހުން އެފަދަ ވާހަކަތައް ދުލުން ބުނެ ބޭރުކޮށްލަނީ އެއްވެސް ކަންބޮޑުވުމެއް، ނުތަނަވަސްކަމެއް ނުވަތަ ޖެހިލުންވުމެއް ނެތި. އެކަމަކު އެއީ އެފަދަ މީހުންގެ ހަގީގަތް ބާވައޭ ހިތުގަ ސުވާލު އުފެދޭ. އަމިއްލަ އިޚްތިޔާރުގަ އޮތް ދުލުން ﷲ އާ މެދު އެފަދަ ދޮގެއް ހަދާއިރު، އޭނާގެ ހިތާ އޭނާގެ ޒަމީރު ހަމަ އޭނާޔާ ރުހި ޤަބޫލު ވާނެތޯވެސް ސުވާލު ކޮށްލުން ރަނގަޅު. މުލްޙިދުން ﷲ އާ ބެހޭގޮތުން ދައްކާ ވާހަކަތަކަކީ، އެމީހުންގެ ހިތާ ނަފްސުވެސް ރުހި ޤަބޫލުވެގެން ދައްކާ ވާހަކަތަކެއްތޯ ބެލުމަށް 2013 ވަނަ އަހަރުގެ ތެރޭގަ ފިންލޭންޑްގަ ދިރާސާތަކެއް ކުރެވުނު. މި ދިރާސާތަކުގަ ކަލަކު ވޮޑިގެން ވާކަމަށް އިންކާރު ކުރާ އެތީސްޓުންތަކަކާ ކަލަކު ވޮޑިގެން ވާކަމަށް އީމާންވާ މީހުން ވެސް ބައިވެރި ކުރި. މި ދިރާސާއިން އެނގުނު ގޮތުގަ ﷲ ވޮޑިގެން ވާކަމަށް އިންކާރު ކުރާ މީހުން، އެމީހުންގެ ދޫތަކުން އެފަދަ ބަސްތައް ބުނެ ދޫކޮށްލާއިރު، އެމީހުންގެ ސިކުނޑިއާ ހިތާ ހަންގަނޑަށް އާދަޔާ ޚިލާފް އަސަރުތަކެއް ކުރޭ. ސައިންޓިފިކް ގޮތުން ކުރި ތަޙްލީލްތަކުން އެނގުނީ، އެފަދައިން ބުނާ މީހުންގެ ހިތާ ސިކުނޑިއާ ގައިގެ ހަންގަނޑުވެސް އެމީހުންގެ އެ ދޮގު ދަޢުވާތަކަށް އިންކާރު ކުރާކަން. މި ދިރާސާ ކުރިއިރު، އިންސާނާގެ ހަންގަނޑާ ނާރުތަކާ އިޙްސާސްތަކަށް އަންނަ ބަދަލުތައް ދެނެގަންނަން މެޝިންތައް އެތީސްޓުންގެ ހަށިގަނޑާ ގުޅާލުމަށްފަހު، ﷲ ސުބްޙާނަހޫ ވަތަޢާލާއަށް ފުރައްސާރަ ކޮށްފައިވާ ޢިބާރާތްތަކެއް ކިޔަން ޖެއްސި. އެފަދަ ޢިބާރާތްތަކުގެ ތެރޭގަ، ﷲ ވޮޑިގެން ވާނަމަ، އަހަރެންގެ މަންމަ ނުވަތަ ތިމާގެ މިވެނި މީހަކު ގެނބިގެން މަރުވިޔަސް އެންމެ ރަނގަޅޭ ބުނުން ފަދަ ޢިބާރާތްތައް ހިމެނޭ. އެމީހުންނަކީ ﷲ ވޮޑިގެން ވާކަމަށް އިންކާރު ކުރާ މީހުން ކަމުގަ ވާތީ، އެއްވެސް ޖެހިލުމެއް ނެތި އެމީހުން އެ ޢިބާރާތްތައް ކިޔާލީ ނުހަނު ފަރިތަކަމާ ފަސޭހަކަމާއެކު. ނަމަވެސް، އެމީހުންގެ ދުލުން އެ ޢިބާރާތްތައް ކިޔަމުން ދިޔައިރު، އެމީހުންގެ ނަފްސުގެ ނުވަތަ ޒަމީރުގެ ޙާލަތު ހުރިގޮތް މެޝިންތަކުގެ ޒަރީޢާއިން ފެނިގެން ދިޔައީ ހީވެސް ނުކުރާ ފަދަ ގޮތަކަށް. ބިރެއް ޖެހިލުމެއް ނެތް ފަދަ ގޮތަކަށް އެ ޢިބާރާތްތައް ކިޔަމުން ދިޔަކަމުގަ ވިޔަސް، އެމީހުންގެ ހިތަށާ ސިކުނޑި އަދި ހަންގަނޑަށް ފިޒިއޮލޮޖިކަލް ގޮތުން ދިޔައީ ހީ ނުކުރާ ފަދަ ބޮޑެތި ބަދަލުތަކެއް އަންނަމުން. ﷲ ވޮޑިގެން ވާނަމަ، ބޮޑެތި ގެއްލުންތަކާ ނުރައްކާތަކާ މުޞީބާތްތައް ކުރިމަތި ވިޔަސް ހެޔޮކަމަށް އެމީހުންގެ ދުލުން ބުނަމުން ދިޔަކަމުގަ ވިޔަސް، އެމީހުންގެ ހިތްތަކާ ސިކުނޑިތަކާ ހަންގަނޑުތައް ވަނީ އެ ބިރުވެރި އިންޒާރުތަކާ މެދު ކަންބޮޑުވެ ހާސްވެފަ. ﷲ ވޮޑިގެން ވާކަމަށް ޤަބޫލުކުރާ މީހުންވެސް މި ދިރާސާގަ ބައިވެރިކޮށްފަ ވާއިރު ފާހަގަ ކުރެވުނު ކަމަކީ، ﷲ ވޮޑިގެން ވާކަމަށް ޤަބޫލުކުރާ މީހުން ﷲ އަށް ނުޙައްޤު ބަހެއް ބުނުމަށް ޖެހިލުންވެ ބިރުގެން ކަމުގަ ވިޔަސް، އެތީސްޓުން އެއްވެސް ޖެހިލުމެއް ނުވިކަން. އެހެން ނަމަވެސް، އެފަދަ ބަހެއް ބުނާއިރު، ހިތާ ސިކުނޑިއާ ހަންގަނޑު ފަދަ ގުނަވަންތަކަށް ބިރުވެރިކަން ވެރިވުމުގަ، ﷲ ވޮޑިގެން ވާކަމަށް ޤަބޫލުކުރާ މީހުންނެކޭ، އެކަމަށް އިންކާރު ކުރާ މީހުންނެކޭ އެއްވެސް ތަފާތެއް ނެތްކަން މި ދިރާސާއިން ހާމަވި. މި ދިރާސާއިން ޔަޤީންވީ، އިންސާނާ ކިތަންމެ އުރެދުންތެރިވެ މަގުފުރެދިގެން ދިޔަ ކަމުގަ ވިޔަސް، އެ އިންސާނާ ޚަލްޤު ކުރައްވާފައިވާ ފިޠުރަތުގެ ޤާނޫނުތަކަށް އޭނާގެ ހަށިގަނޑުގެ ވަކިވަކި ގުނަވަންތައް ވަނީ ލެނބިފާކަން. އޭނާ ﷲ ސުބްޙާނަހޫ ވަތަޢާލާގެ އެއްކައުވަންތަކަމަށް އީމާން ވިޔަސް އަދި ނުވިޔަސް، އޭނާގެ ހަށިގަނޑުގެ އެންމެ ހިމަ ނާރުތަކާ އެންމެ ކުދި ސެލްތަކަށް ދާންދެން، ﷲ ސުބްޙާނަހޫ ވަތަޢާލާއަށް ތާ އަބަދު ކިޔަމަންވެ ބޯލަނބާފައިވާކަން މި ދިރާސާއިން ޔަޤީންވެގެން ދިޔަ. އެއީ އެމީހުންގެ ދޫތަކުން ނުވަތަ އެމީހުންނަށް އަޑުއިވޭ ގޮތަށް ﷲ އަށް ކުޑަމިސް ބަސްތައް ރައްދުކުރުމުން އެމީހުންގެ ހިތްތަކަށާ ސިކުނޑިތަކަށް ވެރިވާ ބިރުވެރިކަމާ ނުތަނަވަސްކަމުން. މިފަދަ މީހުންގެ ހަގީގަތް ސައިންސްގެ ހޯދުންތަކުން ކަށަވަރުވީ ކިތަންމެ ފަހުން ކަމުގަ ވިޔަސް، އެމީހުންގެ ހަގީގަތް ބަޔާންކުރައްވާ ނަމްލު ސޫރަތުގެ 14 ވަނަ އާޔަތުގަ ﷲ ސުބްޙާނަހޫ ވަތަޢާލާ ވަޙީކުރައްވާފައިވަނީ. އަދި އެ އާޔަތްތައް އެއީ ތެދުކަން އެއުރެންގެ ނަފްސުތަކަށް ޔަޤީންވެ ތިބެ، އަނިޔާވެރިކަމާ ބޮޑާވެގަތުމުގެ ގޮތުން އެ އާޔަތްތަކަށް އެއުރެން އިންކާރު ކުރޫއޭ. ފަހެ ފަސާދަކުރާ މީހުންގެ ނިމުންވަނީ ކިހިނަކުންކަން ކަލޭގެފާނު ދެކެވަޑައިގަންނަވާށޭ. މި ދިރާސާއިން ކަށަވަރުވީ އަނެއްކަމަކީ، ﷲ ސުބްޙާނަހޫ ވަތަޢާލާއަށް މަދަޙަޔާ ތަޢުރީފްގެ ބަސްތައް ރައްދުކުރުމުން ވެސް، އަދި އެކަލާނގެ ޒާތުފުޅާ އެކަށީގެން ނުވާ ބަސްތަކެއް ބުނިކަމުގަ ވިޔަސް، މުއުމިނުންނާ މުލްޙިދުންގެ ހަންގަނޑަށް ވެސް އަސަރުތަކެއް ކުރާކަން. ނަމަވެސް، ތަފާތަކީ، ﷲ އަށް ކުޑަމިސްކޮށް ބަހެއް ބުނުމުން، މުލްޙިދުންގެ ނަފްސަށް ހާސްކަމާ، ބިރުވެރިކަމާ، ނުތަނަވަސްކަން ވެރިވާ މިންވަރު އިތުރުވާކަން. އެމީހުންގެ ހަގީގަތް ބަޔާންކުރައްވާ ކީރިތި ޤުރުއާނުގެ ޤާފް ސޫރަތުގެ 5 ވަނަ އާޔަތުގަ ﷲ ވަޙީކުރައްވާފައިވަނީ. އަދި ކިއެއްތަ؟ އެއުރެންގެ ގާތަށް ޙައްޤު އައިހިނދު އެއުރެން އެ ދޮގު ކުރޫއޭ. ފަހެ އެއުރެން ވަނީ ހަމަޖެހުމެއް ނެތް ޙާލަތެއްގެ ތެރޭގައި. ﷲ ވޮޑިގެން ވާކަމަށް އިންކާރުކުރާ މީހުން އެފަދަ ބާޠިލް ދަޢުވާތައް އެ ކުރަނީ، އެމީހުންގެ މުޅި ނަފްސު ވެސް އެކަން ޤަބޫލުކުރާތީ ކަމަށް އަޅުގަނޑުމެންނަށް ހީވެފަ އޮތަސް، އެފަދަ ދޮގު ދަޢުވާތައް ކުރާ މީހުންގެ ކިބާގަ ނަފްސާނީ ބިރުވެރިކަމާ ހަމަނުޖެހުމާ ކަންބޮޑުވުން ހުންނަކަން ސައިންސްގެ އަލީގަ ދާދި ފަހުން ހޯދުނު ކަމުގަ ވިޔަސް، އެ ހަގީގަތް ވެސް ﷲ ސުބްޙާނަހޫ ވަތަޢާލާ މިވަނީ މީގެ 1400 އެތައް އަހަރެއް ކުރިން ބަޔާންކުރައްވާފަ. އެހެންކަމުން އެނގިގެން ދިޔަ ހަގީގަތަކީ، ﷲ ވޮޑިގެން ވާކަމަށް ކިތަންމެ ހަރު އަޑުން ބަޔަކު އިންކާރު ކުރި ކަމުގަ ވިޔަސް، އެމީހުންގެ ޒަމީރު އެކަން ޤަބޫލު ނުކުރާކަން. އަދި އެފަދައިން ބުނެ ބޮޑާވެގެން ކަމުގަ ވިޔަސް، ހަގީގަތުގަ އެބައިމީހުންގެ ހިތްތަކަށް ބިރާ ޖެހިލުންވުމާ ނުތަނަވަސްކަން ވެރިވެފައިވާކަން. އަޅުގަނޑުމެންގެ ދިރިއުޅުމުގެ ތެރެއިން ތަޖުރިބާ ކުރެވޭ ކަންކަމުން ވެސް ﷲ ވޮޑިގެން ވާކަމަށް ދަލީލުކޮށްދޭ ކިތަންމެ ކަމެއް ކޮންމެ ދުވަހަކު ދަނީ ފެންނަމުން. ފުރިހަމަ ގޮތުގަ ﷲ އަށް އީމާން ނުވެ ފާފަތައް ކުރުމުގަ ދެމިތިބޭ މީހުން ވެސް ހިތްދަތި ޙާލަތެއް ނުވަތަ ބޮޑު މުޞީބާތެއް މެދުވެރި ވުމުން ޚާލިޤުވަންތަ ﷲ އަށް ދުޢާ ދަންނަވަނީ އިންސާނާގެ ޒަމީރުގައިވާ އީމާންތެރިކަމުގެ ސަބަބުން. އެފަދަ މީހުންގެ މިސާލު ޖައްސަވާ ކީރިތި ޤުރުއާނުގެ ޔޫނުސް ސޫރަތުގެ 22 އަދި 23 ވަނަ އާޔަތުގަ ﷲ ވަޙީ ކުރައްވާފައިވަނީ، އެކަލާނގެއީ އެއްގަމާ ކަނޑުގަ ތިޔަބައިމީހުން ދަތުރުކުރާ ގޮތް ހިންމަވައިދެއްވާ ރަސްކަލާނގެ. ދެން ތިޔަބައިމީހުން ނަވަށް އަރާ ނަލަ ރޯޅިޔާއެކު އެއުރެންނާއިގެން އެ ނާ ދުއްވައިގަތުމުން އެކަމާ އެއުރެން އުފާކޮށްކޮށް ތިއްބާ، އެ ނަވަށް ޖެހުނު ގަދަ ކޮޅިގަނޑަކުން ހުރިހާ ފަރާތަކުން އެއުރެންނާ ދިމާޔަށް ރާޅުތައް އައިސް އެއުރެން ހަލާކުވެދާނެހެން ހީވީމަ، އެކަލާނގެއަށް އީމާންކަން ޚާލިޞް ކުރާ ޙާލުގަ ﷲ އަށް އެއުރެން ދުޢާ ކުރެތޭ. މިކަމުން އިބަރަސްކަލާނގެ އަޅަމެން ސަލާމަތް ކުރައްވައިފިނަމަ، ހަމަކަށަވަރުން ޝުކުރު ކުރާ މީހުންގެ ތެރެއިން އަޅަމެން ވާހުށީމުއޭ. ދެން އެކަލާނގެ އެއުރެން ސަލާމަތް ކުރެއްވި ހިނދު، އެހާރުން ޙައްޤަކާ ނުލާ އެއުރެން ބިމުގަ ފަސާދަ އުފައްދާ ދެކޮޅުވެރިވެތޭ. އޭ މީސްތަކުންނޭވެ! ތިޔަބައިމީހުންގެ ދެކޮޅުވެރިކަމުގެ ގެއްލުން ހުރިކަން ކަށަވަރީ ހަމަ ތިޔަބައިމީހުންގެ އަމިއްލަ ނަފްސުތަކަށޭ. ދުނިޔޭގެ ދިރިއުޅުމުގެ ވަގުތީ އުފަލެއްގެ ގޮތުގައޭ. ދެން ތިޔަބައިމީހުން ރުޖޫޢަ ވާހުށީ ތިމަންރަސްކަލާނގެ ޙަޟްރަތަށޭ. އޭރުން ތިޔަބައިމީހުން ކޮށްއުޅުނު ކަންތަކުގެ ޚަބަރު ތިމަންރަސްކަލާނގެ ތިޔަބައިމީހުންނަށް އަންގަވާހުށީމޭ. މި އާޔަތުގަ ﷲ ސުބްޙާނަހޫ ވަތަޢާލާ އަންގަވާފައިވާ ފަދައިން، ބިރުވެރި މުޞީބާތުގެ ވަގުތުގަ ކިތަންމެ ނުބައިކޮށް އުޅޭ މީހާވެސް ﷲ ގެ ދީލަތި މަދަދަށް އެދި ގޮވަނީ، ﷲ ގެ އެއްކައުވަންތަކަމާ ޚާލިޤުވަންތަކަމަށް އިންސާނާގެ ޒަމީރު އީމާން ވާތީ. ﷲ ވޮޑިގެން ވާކަމަށް އިންކާރު ކުރާ މީހާޔަށްވެސް ބޮޑު މުޞީބާތެއް ކުރިމަތިވެ ގޮތްހުސްވާ ހިނދު ބޭއިޚްތިޔާރުގައިވެސް ދެއަތް އުފުލާލެވޭނީ ﷲ ގެ މަދަދަށް އެދިގެން. މިއީ ކިހާ ބޮޑު ތެދު ހަގީގަތެއްކަން 2004 ވަނަ އަހަރުގެ ސުނާމީގަ ޚުދު އަޅުގަނޑުމެން ދިވެހިންވެސް ވަނީ ތަޖުރިބާކޮށްފަ. އިލާހަކު ވޮޑިގެން ވާކަން ވެސް ހަނދާން ނެތި، އަދި ވަށާގެންވާ ކަނޑުގެ ރާޅުތަކުން މި ތިރި ޖަޒީރާތައް ހިމާޔަތްކޮށްދެއްވަނީވެސް މަތިވެރިވަންތަ ﷲ ކަން ހަނދާން ނައްތާލައިގެން ތިބި އެތައް ބަޔަކުވެސް ސުނާމީގެ ރާޅާއެކު މިސްރާބު ޖެހީ މިސްކިތަށް. ދެއަތް އުފުލާ އާދޭސް ދަންނަވަން ފެށީ ﷲ ގެ ޙަޟްރަތުގަ. ނަމަވެސް، ސުނާމީގެ އަސަރު ފިލައިގެން ގޮސް، ގައުމަށް ހަމަޖެހުމުގެ ނޭވާއެއް ލެވުމާއެކު، އަނެއްކާވެސް އަޅުގަނޑުމެންގެ އުރެދުންތެރިކަން ވަނީ އިހު ހުރި ދަރަޖައަށް ބަދަލުވެފަ. ﷲ ވޮޑިގެން ވާކަމާ، އެކަލާނގެ އެއްކައުވަންތަކަމަށް ދަލީލުކޮށްދޭ ހެކިތައް ތާ އަބަދު ވަށާގެން ފެންނަން ހުރިއިރުވެސް، އަމިއްލަ ނަފްސުގެ ދަހިވެތިކަމުގަ ހަގީގަތް ނުފެންނަ ކަމަށް ހަދައިގެން މިއަދު އުޅުނަސް، ހަގީގަތާ ކުރިމަތިލާން ޖެހޭ ދުވަހު ހުރިހާ ކަމެއްގެ ހަގީގަތް ފެނި ފާޅުވެގެން ދާނެ. ކީރިތި ޤުރުއާނުގެ ފުއްޞިލަތު ސޫރަތުގެ 40 ވަނަ އާޔަތުގަ ﷲ ވަޙީ ކުރައްވާފައިވަނީ، ހަމަކަށަވަރުން ތިމަން ރަސްކަލާނގެ އާޔަތްތަކާ މެދުގަ ދެކޮޅު ހަދާ އެއްކިބާވާ މީހުން ތިމަން ރަސްކަލާނގެއަށް ވަންހަނާވެގެންނެއް ނުވެތޭ. ފަހެ ހެޔޮކަން ބޮޑީ ނަރަކަޔަށް އެއްލާލެވޭ މީހާ ހެއްޔޭ؟ ނުވަތަ ޤިޔާމަތްދުވަހު އަމާންކަމާ އެކުގަ އަންނަ މީހާ ހެއްޔޭ؟ ތިޔަބައިމީހުން އެދޭ ކަމެއް ކުރާށޭ. ހަމަކަށަވަރުން އެކަލާނގެއީ ތިޔަބައިމީހުން ކުރާ ކަންތައް މޮޅަށް ބައްލަވާވޮޑިގެންވާ ރަސްކަލާނގެ.